저희가 지금 나는 자연인이다 오늘 편 나사리 바다에 위치해 있는 자연인을 만나러 왔습니다. 오늘은 불을 손바닥으로 피우고 계시는 자연인을 만나러 왔는데요. 혹시 저분 아니세요? 저분 같은데? 혹시 자연인 아니세요? 혹시 여기 몇 년 동안 드셨죠? 뜨뜻하다. 따뜻하다. 잠시만. 뜨뜻하네. 아니 이걸 어떻게 발견했어요? 어촌계에서 이게 그 해녀들 하고 나면 하라고. 여기 많이 하네요. 저희 아까 전에 저기서 집 피고 따고 절로 넘어가. 이렇게 많구나. 이거 어떻게 발견했어요? 아니 그냥 있더라고 이렇게. 잠시만 따뜻한데 너무. 와 뜨뜻하네. 의외의 불이다. 의외의 불. 아까 추웠는데. 근데 잠시만 너무 따뜻하다. 여기 이거 좀 여기가 따뜻해. 다리가 따뜻해지네 발도. 과연 여기서 맨발로 이걸 파바바박 뛰어가면은 될까 안 될까? 바로 사망이지. 안으로 모아라 로나. 그래 세게 딸리면 난리냐. 살살 뛰어야지. 작업이 아니야. 그러니까 이 해녀들이 몸을 녹이나 봐 여기서 그런 거. 맞네. 이거 와 아니에요? 뜨뜻하네. 원래 약간 이런 거 있으면 조개 껍질 묶어. 그러니까 그 느낌인데 지금. 그녀의 머리를 캠파이어지. 근데 이렇게 그냥 해놓고 가면 되나? 불을 안 끄고. 자동으로 그 꺼지겠죠. 저희가 끌 필요는 없잖아요. 아우. 아니 우리가 한 거 아닌데. 그 얘기는 해줘야 돼. 아니야 이거. 이거 저희가 한 거 아닙니다. 이거 원래 어촌 그냥 여기 어촌에 여기서 그냥 키우고 가신 건데 그냥 따뜻해서 저기 나도 와 이거 너무 수치 따뜻하다. 장난 아닌데 이거 고기 굽으면. 고기 구우면. 너무 따뜻해서 떠나기가 싫다 이게. 이거 부지지 장지. 와 모았더만 불 커졌네. 좀 대고 가자. 조개 껍질 묶어. 야, 그러면 여기서 소라도 까서 구워 먹나 보다. 라이트 이걸로 켰는가 보다. 고프로 열에 강하나? 에이? 오늘 분위기 괜찮은데. 이거 마음에. 하루에 앉아가지고 아기 이거 해라, 이거. 상어한테 물리면 아파요. 이거 옆으로 박수 치는 거 있잖아. 아빠 상어한테 물리면 죽어요. 하루에 무슨 오토바이 타고 왔습니까? 소라를 구워서 먹었다 보니까. 아버님 너무 따뜻하다. 선생님 갔다 오세요. 카보 타고 저는 여기 있을게요. 이게 너무 좋은데. 야 돌을 몇 개 구워가지고 몸에다 징기고 가라. 와 그래 이게 몸이 확 풀린다. 이게 원적외선이. 그래 그립 죽이는데야. 바닷가에서. 아니 사실 이게 서핑 아니야. 여러 가지 여기 라면 이렇게 딱 해가지고 먹는 게 이게 서핑이지. 서핑 영상 할 때 이게 잠시 넣으면 좋겠다. 라면? 아씨 그렇게 치면 바닥 이렇게 또 가까워. 이 바다에서 떠내려온 것만 모아놓은 것 같은데 보니까. 이거 맞나요, 수학생? 떠내려온 거. 이거 맞나요? 이렇게 하는 건가요? 조개 껍질 묶어. 하루에 치야지. 니도 그러고 같이 있는 게 아니고 바보야. 이렇게. 시작. 하나 둘 셋. 조개 껍질 묶어. 오케이. 이것도 박자가 안 맞다 니는. 어떻게 내먹은 몸뚱아리인데. 여기서 앉아가지고. 와 피로가 싹 풀리네. 연결 니한테 나가노. 새도 잡아 먹었나? 왜 나한테 나오노 이거. 저는 여기 이거 불치 지키고 있을 테니까 갔다 오세요. 야 이게 서부에서 있는 장면 아이가? 깡통 하나 달아야 되는 거야 여기다. 위에다 달고 커피 한 잔 끓여야 되는 거야 이거. 불만 안 번지게 옆에 돌만 잘 쌓아놓으면
옆에서 그냥 잘 수 있겠네. 야 등은 잡고 이거 여기 딱 여기 반대로 돌아야 되겠다. 돌아놓기. 등 따시기. 오 탄다 탄다 탄다. 나무 탄다. 등 따시기. 알아 나무가 탄다. 와 여기만 와도 대단해. 이미 돌이 또 대단해. 나무가 탄다 나무가 탄다. 이 바로 짐질 아이가 이거. 진정한 자 이거 뭐 내기 한번 하자 또. 뭐요? 어? 엉덩이를 누가 더 오래 버티고 있는 거? 어? 몇 개나 이거 튕기는가? 아 물수제비요? 응. 지금 저희가 물수제비를 한번 해보려고 하는데 제가 공식 대한민국 세계 챔피언 자, 과연 언더핸드 슬라이스 같은 걸 해봐. 먼저 첫 번째. 자 첫 번째 마이야. 야 그거 고기. 고기. 자 준비. 시작. 하도 하고 나서. 파도가 오네. 와 자. 하나, 둘, 셋, 넷, 다섯, 여섯. 와. 하나, 둘, 셋, 넷, 다섯, 여섯. 아, 여섯. 6개. 자 보자. 과연 빈스포드 한 개. 아이고야. 아이고야. 한 아 개. 이거 에이 도리 안 줘. 돌이 안 좋은 게 아니지. 자 제가 누구냐? 저는 대한민국 챔피언 물수제비로 태평양을 건넌 적도 있는. 저번에 제가 한번 던졌는데 뒤통수까지 이렇게 대강 이렇게 숙이면서 약간 언더핸드로 이렇게 싹 던져주면은 됩니다. 자, 과연 언더핸드. 어이? 어이? 두 개. 왜 절로 갔지? 방향이 절로 와야지. 카메라 방향으로 와야지. 하나, 둘, 아론이. 야. 세 개 하는 게 중요한 게 아니다. 자 부드럽게. 과연 파도가 끝나면 파도 딱 깨지고 그 뒤로. 약간 팔을 약간 양쪽 좌지우지해. 좌지우지하면서 지금. 파도가 지나가면 어이? 자, 오늘의 신기록 6개. 어깨가 아파서 어깨가 자, 밑으로 맨맨한 걸 밑으로. 자 제가 아니 뒤집어서 오. 다섯 개. 36번 못 봤어요. 야, 나중에 확인하겠습니다. 로키 장면 아이가. 이야. 로키. 나는 오늘 나의 한계에 도착.